సమంత ఇటీవల కాలంలో మూవీసే కాకుండా వెబ్ సిరీస్లు కూడా చేస్తూ బిజీగా ఉంటున్నారు. అలాంటిది శామ్ ప్రొడక్షన్‌లో అడుగుపెట్టి 'శుభం' అనే మూవీని నిర్మించడమే కాకుండా అందులో ఒక ప్రత్యేక పాత్రలో కూడా కనిపించారు. సమంత ఒక గెస్ట్ రోల్‌లో తాంత్రికురాలిగా ఆకట్టుకున్నారు. 'శుభం' ఒక మంచి హారర్ కామెడీ అని అనొచ్చు. ఈ మూవీ సీరియల్స్ పట్ల మన ఆడవారి ఇష్టాన్ని వినూత్నంగా చూపించే ప్రయత్నం చేశారు. మహిళా శక్తిని హైలైట్ చేస్తూ చక్కగా సోషల్ మెసేజ్ ఇచ్చారు. పాజిటివ్ రివ్యూస్ వచ్చాయి ఈ మూవీకి. మంచి టాక్‌తో థియేటర్‌లో సక్సెస్‌ఫుల్‌గా రన్ అవుతుంది. శామ్ ప్రొడ్యూసర్‌గా సక్సెస్ అయిందనే చెప్పాలి. ఈ క్రమంలోనే ఈ వీక్‌లో తను చేసిన ప్రమోషన్స్ అండ్ విజిట్స్ 'ద వీక్ దట్ వాస్' అంటూ కొన్ని ఫోటోస్‌ని తన సోషల్ మీడియా ద్వారా షేర్ చేసుకున్నారు శామ్. ఈ ఫోటోస్ చూసిన శామ్ ఫ్యాన్స్ కంగ్రాట్స్ క్యూటెస్ట్ ప్రొడ్యూసర్, మీకు అంతా శుభమే జరగాలి అని కోరుకుంటున్నామంటూ కామెంట్స్ పెడుతున్నారు.